މައުރަޒްގަ ފެނިގެންދާނީ ހަމަ ދިވެހި ބާވަތްތައް. ދެން ދިވެހި ހަމަ ހަވާދު އެއްޗިހި. މިހާރު މީ ކޮތަނބިރި ހަވާދު. މިހެން ހަދާލެވޭނެ ހަމަ ބަޖިޔާ، ދެން ހިކިރިހަ ފާޑުގެ އެއްޗިހި ވެސް. ދެން އަނެއްކާ ދެން އެކި ވައްތަރުގެ އަސާރަ ހަމަ. ދެން މިހިރަ ޖޫހަކީ ވެސް އިނގޭތޯ މީ ހަމަ މީ ސިރަޕެއް މީ. އަނެއް ހަމަ ކައްކާފަ ހުންނަ ދިވެހި ޝަރުބަތު. މި ހަމަ ބޭނުންކޮށްލަންވީ ހަމަ ބޭނުންފުޅު ގޮތަކަށް. މި ހަމަ ފާނެ ޖޫސް ގޮތަށް ބޭނުންފުޅު ކުރެވޭނެ. މި ޝަރުބަތު ގޮތަށް މި ފަލޫދާ ކަހަލަ އިސްބަގުލު އެއްޗިހި އަޅާ ބޭނުންކޮށް ކުޑަ އެތިކޮޅަކުން ބައިވަރު ހަދާލެވޭނެ. މި ހަމަ ދިވެހި ރަހަލާ އެއްޗެއް. ކައްކާފަ ހުންނަ ނުބައިވެސް ނުވާނެ އަވަހަކަށް އިނގޭތޯ. ދެން މި ސަމްބަލް އެއްޗިހި، މި އަލުއި ސަމްބަލް މި ރަމްޟާން މަހު ހަމަ ވަރަށް އެއްޗިހި ސަލާން ކާން ވަރަށް ކުރިއަށް ދާނެ ކެއުން. އެހެންމަ މި ދެން މިހިރި މަސްފަތް މިވެސް ހަމަ ވަރަށް ފައްކާ އެއްޗެއް ހަމަ ރޯދަ މަހަށް ހަމަ. ދެން މީ ވަރަށް ހަމަ ކުދި މި އެއްޗިހިން ހަމަ ވަރަށް މި އަޅުގަނޑުމެންގެ ހަމަ ރަހަތައް ހުންނާނެ މީގަ. ކުރީގެ އިހުގެ ޒަމާނުގެ އަޅުގަނޑުމެންގެ ރަހަތައް ހުންނާނެ އެއްޗިހި. ޝުކުރިއްޔާ ވަރަށް.